ตุ้มแพรวพาเพลิน สวัสดีครับ มื้อนี้มาบอกบุญครับ วันที่ 1 กรกฎาคม 2569 อยู่วัดที่ผมมาบวชครับ มื้อนี้ละเพิ่นจะมีพิธีรำถวายพระสีวลีเนาะครับ วันที่ 14 ที่ผ่านมา อยู่วัดมีพิธีอัญเชิญพระสีวลีครับ แล้วเพิ่นรำบวงสรวง เพิ่นได้เลข เพิ่นถืกเลขงวดที่ผ่านมาครับ มื้อนี้ก็เลยว่าจะมารำถวายครับ ที่เห็นอยู่นี่เพิ่นจะสร้างองค์พระใหญ่เนาะครับ